아이쿠, 이게 웬 똥벼락이냐? 김부자가 이리 뛰고 저리 뛰지만 피할 틈도 없이 촘촘하게 내리꽂힙니다. 부드득 부드드득 버드득 버드드득. 등다 친구들 안녕. 오늘도 놀러와줘서 고마워. 그나저나 두더지는 누가 똥 쌌는지 찾았으려나? 우리는 똥벼락 맞은 곳에 구경 가보기로 했었지. 자, 그럼 가볼까? 이 집인가? 누가 있어. 얘들아, 똥벼락을 맞은 김부자래. 뭐 겉보기엔 괜찮아 보이기는 한데 저기 똥도 있다. 등다 친구들, 너희들은 똥벼락 하면 어떤 생각이 들어? 나는 말이지, 하늘에서 천둥번개가 칠 때 벼락이 같이 칠 때가 있잖아. 그러니까 똥벼락이 칠 때도 천둥번개가 같이 치나? 뭐 그런 생각이 들었어. 똥벼락은 어떻게 내렸을까? 똥이 막 하늘에서 와르르르 쏟아진 걸까? 아니면 슉슉 슉슉 날아온 걸까? 김부자는 왜 똥벼락을 맞게 되었을까? 너희들 생각은 어때? 우리 한번 구경 가보자. 하루는 돌쇠 아버지가 산 너머 잔칫집에 갔습니다. 모처럼 잘 차린 상을 받았는데 갑자기 배가 아프지 뭐예요. 귀한 똥을 밖에서 넣을 수는 없지. 돌쇠 아버지는 벌떡 일어나 똥구멍을 꾹 오므린 채 집을 향해 달렸습니다. 그런데 산 중턱에 이르자 똥이 당장이라도 밀고 나오려 했습니다. 싸서라도 가져가자. 돌쇠 아버지는 허둥지둥 커다란 나뭇잎을 깔고 어지지지 참았던 똥을 누웠습니다. 그러자 오줌도 세차게 뻗쳐나왔지요. 어찌나 세차게 뻗쳤던지 그만 낮잠 자던 산도깨비 얼굴에 폭포처럼 쏟아지고 말았습니다. 푸푸, 웬 놈이 내 얼굴에 오줌을 싸느냐? 깜짝 놀란 돌쇠 아버지는 그만 똥덩이 위로 털썩 주저앉고 말았습니다. 아이쿠, 아까운 내 똥 다 뭉개졌네. 똥 묻은 엉덩이를 흔들며 발을 동동 굴렀습니다. 그 꼴을 보고 산도깨비는 기가 막혔지요. 그깟 더러운 똥이 뭐에 아깝다 그래? 뭐? 돌밭 걸음할 귀한 똥이 더럽다고? 돌쇠 아버지는 눈물까지 글썽거렸습니다. 산도깨비는 돌쇠 아버지가 딱해 보였지요. 그래서 돌쇠 아버지를 도와주기로 했습니다. 걱정 마, 내가 잔뜩 주지. 하더니 중얼중얼 주문을 외웠습니다. 수리 수리 수수리, 김부전의 똥아 돌쇠내로 날아라. 집에 와보니 걸음간에 똥이 수북했습니다. 으아! 똥이 산처럼 쌓였어. 돌쇠 아버지가 똥을 걸음으로 쓰려고 그렇게 아꼈구나. 김부전에도 걸음으로 쓰라고 도깨비가 똥벼락을 내려줬나? 김부자는 똥벼락을 맞고 어떻게 되었을까? 궁금한 친구들은 돌쇠 아버지에게 물어보면 이야기해줄지도 몰라. 등다 친구들,
혹시 소피를 만나본 적이 있어? 소피가 정말 화났나 봐. 우리 다음엔 소피가 왜 화났는지 만나러 가보자고. 그럼 안녕.